안녕하세요, 필렁입니다. 자, 오늘은 설날 당일인데 눈이 많이 와서 보시면 한 10cm 정도 온 것 같아요. 네. 지금 오후 4시인데 저희 송도 갑니다. 한번 가보겠습니다. 물에 올라온 거 되는 거. 좋다 야경. 저 산 좀 봐. 서론에서 흘러흘러흘러 이런 것도 해보려야지. 자, 필렁입니다. 새해 복 많이 받으시고 새해 인사 한번 올려야 되겠네. 자, 우셔. 새해 복 많이 받으십시오. 여보가 먹어라. 썸네일가. 된다. 이 초밥 잘해 먹지 우리 그지? 초밥이 우울해. 겨울에 추워. 건물 좀 떼야 돼. 아이고. 고구마 꺼줄게. 따라와봐. 호일 좀 주자. 호일. 먹어봐. 그렇지. 아 그래요? 고구마를 호일에다 싸보겠습니다. 이렇게 싸면 안 되고 한 번에 싸는 게 아니라 한 개씩. 제일 좋은 방법은 이렇게 한 개씩 싸는 거. 한 개씩. 쌌으면 자, 딱 잘라서 이렇게. 이렇게. 자, 이렇게 싸서 하나. 써서 보시. 이렇게 하면 이제 할 거란 말이야. 넣어볼게. 자, 한 개. 자, 두 개. 두 개 있겠지. 세 개. 그리고 여기다가 네 개. 맛있겠다. 이렇게 해서 다 이따가 불 다 해서 이제 넘어올 거란 말이야. 이거. A few moments later. 끈이 지나서 아궁이를 열어봅니다. 장작불이 많이 탔네. 눈 따고. 조금 이따 다시 오자. 아이고. 탔나 모르겠다. 다 탄 것 같다니. 아우 맛있겠다. 다 탔다. 따끈해. 다 탔어. 이런 젠장. 다 탔네. 에이 진짜 좀 일찍 빼라니까. 다 탔나 보다. 그거랑 왜 봐. 조심해. 가져가 보자. 다 탄 거 아닌가 보겠다. 탔어. 한 가서. 왜 이렇게 늦게 빼가지고. 탄내 나네. 에이. 탔어. 못 먹어 이거. 깨봐. 이게 뭐냐고. 다시 집어넣을게. 다시 해보겠습니다. 고구마를 다 태워 먹었습니다. 다시 한번 도전! 이거 부시져 있고. 그래. 한번 넣어보자. 네. 한번 보자. 에이. 빨리 가야지, 빨리.
빨리 가라고 진짜. 시우라 밑에서 보니까 호빵이네. 뭐라고 했어? 네. 뭐라고 했어? 그 중도 행위가 장난이 너무 심한 거 아니오? 봐봐. 옷 벗어. 자, 비춰줘야 돼요. 고구마가 여기. 저 탄 거 아니야? 네? 아빠 상남자라며. 아빠 상남자라며. 왜 지를 무서워해? 이겼다. 빨리, 알겠어, 나와라. 고구마 귀신이다. 박선생, 이 고구마 같이 먹을래요? 왜 이러는 걸까요? 뭐 하는 거야 진짜 꼰대같이. 들어와 얼른. 추워. 얼른 들어와. 왜 저래 진짜. 누가 들어? 뭐 하는 겨? 박선생? 뭐해? 진짜? 뭐가? 이 정도면 안 탄 거야. 안 탔네. 다 탔네. 잘 뜨거. 탔어. 아, 뜨거. 어때요? 고구마 맛이 어떤가요? 뭐 흘렸는데? 어? 뭐 흘렸는데? 완전 소금 고구마인데? 썩은 냄새 나는데? 빨리.